우리 집은 아빠와 엄마, 나까지 포함해 셋이 살고 있어. 아빠가 절약정신이 몸에 배어서 한여름에도 35도 이상 안 올라가며 에어컨 안 틀고 선풍기 한 대 틀어놓고 지내는데 자가용 있어도 1시간 내는 걸어 다니거나 자전거 타고 할 정도로 절약정신이 몸에 투철한 사람이. 근데 안마당 25만 원짜리 갖다가 경찰 단속 걸려서 벌금 내고 엄마한테 그 싸대기 맞고 베란다에서 자고 하다 보니 지금은 사치의 남자가 되어서 우리 집 에어컨 24시간 틀고 집 바로 앞 5분 거리도 차 타고 다님. 당연히 그러면 안 되던 거지만 아빠가 안마당 가서 내가 지금 시원하게 있을 수 있으니 다행인 건가.